미친 층간소음 필런스를 푼다. 밤낮 없이 쿵쾅거리는 소리에 미쳐버릴 지경이었음. 좋게 부탁도 하고 민원도 넣어봤지만 CR도 안 먹히는 거잉. 오히려 더 심해졌음. 수면 부족에 스트레스가 극에 달했지. 이대로는 안 되겠다 싶어 필살기를 쓰기로 결심했어. 빌런이 개를 좋아한다는 걸 알았거든? 인터넷으로 초음파 강아지 짖음 방지기를 설치. 효과는 미쳤음. 다음날부터 우리 집은 조용. 걔네 개가 밤낮 없이 지저대서 빌런이 오히려 강한 거임. 결국 조용해진 아파트. 나도 꿀잠 잔다. 층간소음 복수썰 어때? 댓글로 경험 알려줘.